มื้อนี้ผู้ข้าพาสาวคำผสมได้มางานบุญบ้านบึงสาได้มื้อนี้ บ้านบึงสานาหลวง งานบุญผะเหวดได้มื้อนี้ นี่ ตอนนี้นางรำกำลังกินข้าวเลย มาฮอดวัดแล้ว กินข้าว กินข้าว กินข้าวก่อนสิแห่สิฟ้อนง่ายๆ แห่งานบุญผะเหวดนี่ เรากินข้าวก่อนแล้ว นี่ก็เป็นภาพบรรยากาศภายในวัด ภายในวัดนะ วัดบ้านบึงสานาหลวงแหละนี่ ผู้ข้าพาสาวคำผสมมาแต่เช้าได้มื้อนี้ มาทำงานบุญในวัดบ้านบึงสา งานบุญประจำปีเพิ่นพี่น้องมื้อนี้ งานบุญประจำปี งานบุญพระเวสสันดร งานมื้อนี้ แต่ว่ามีนางรำนะ นางรำมาฟ้อนในงานบุญพระเวสบ้านบึงสาได้นี่ นางงาม นางรำเพิ่นก็หลายเติบหลาย หลาย หลาย ตอนนี้กินข้าวเด้อ ข้างนอกนี่สิฟ้อนสิรำแล้วก็สิแห่ สิแห่ ตอนนี้เพิ่นพา ยังบ่ได้กินคือกัน กำลังหา ตอนนี้กำลังพากันกินข้าวก่อนนะ เอาเฮียเฮียก่อน ก่อนสิฟ้อนสิรำนะ ขอเชิญร่วมภาคบ่ายด้วยนะคะ ถ้าไม่ติดภารกิจ ก็กำลังจะว่าขออนุญาตด้วย พี่แสง ทำไมถึงต้องขออนุญาต เพราะว่าต้องการไปภาคบ่าย งานบุญบ้านบึงสาปีนี้ก็พร้อมเพรียงงานได้ นางรำก็ได้ หลายบ้าน หลายบ้านนะ พาสาวคำผสมก็ได้ มาพ้อหมู่ได้ หมู่ พ.ศ. ได้นี่ สองคน หมู่ พ.ศ. ได้นี่ คือทางหลังคือ มีเด็กน้อยกันสองคน หมู่ พ.ศ. รุ่นเดียวกันนะ มาฟ้อนงานวัดบ้านบึงสานาหลวง งานบุญผ้าป่าประจำปีเพิ่นวันนี้ มาเป็นแนะนำครับ แนะนำการฟ้อน แล้วจะให้เจ้าภาพ มันจะได้ไม่กระจาย ผู้นำของหมู่บ้านนะ แนะนำการวิธีการสิฟ้อนตอนใดว่าง่าย เขาบอกเพื่อนๆ นางรำทุกคนเนาะ ครับ ก็นางรำนะครับ ที่รำนะครับ มาติดต่อทางเพื่อนเกียรติแม่นะครับ ไหนบอกว่า แซ่บบ่ แซ่บบ่ อร่อยค่ะ สาวนางรำบ่ แซ่บบ่ อร่อยค่ะ ผมว่า นะ พี่น้องผู้ที่คุ้มเสียเกี่ยวกับนางรำนะครับ ที่ได้ นี่เป็นภาพภายในวัดเนาะ งานบุญ เพลงฟ้อนนะครับ งานบุญพระเวสสันดรมื้อนี้ ผู้ข้าได้มางานบุญเพิ่นได้มื้อนี้